हे एवरीवन, एदिके मैं आज ले हो कटहल किरको बनाबो तो के देखा थो। माने जे जे पाकल कटहल खाए के नहीं परे ना, तो ई वीडियोटा उस सब के रास्ते। तो सबसे पास एक कटहल ले ली। कटहलटा निकी दरकच्चा है, हमनी के भाषा में हमनी दरकच्चा बोले, जेटा पूरा नहीं पाइखे तो पाके पाके खो है आरो অলপ দিন লাগি। তো এটাকে আপনি কাট কুটাই के लेली আর কষা কষা নিকলাই लेली। আর কষা কষা নিকলাল পিছে পানি দিয়ে অলপ বয়েল করে লাগি। তার চেয়ে এদিকে পুরা ওটাকে হুয়াই নিমক আর হালদি দিয়ে ওটা বয়েল করলি। মানে যে যে পাকল কাঁঠাল খাইক নাই পারেলা, ওকে এরকম খালে মানে কোনো পেট भी বেয়া নাই হয়, কোনো भी বেয়া নাই হইলা। তো ওটা খাস্তির हमनी মানে पाकल कटहल खाइक नहीं पारिला, ওরকম से মানে এরকম बनाती, काहे कि हमनी के बुड्ढा आगे हमने इरको बनाते रहे, तो उकर से देख के এটা মই भी बनात है। তো এদিকে তেল দিয়ে দিল। তেল মে আরো পাঁচ ফোড়ন আর তেজপাতা আর সরষে দেহি, আর বাকি মশলা ফসলা কুছ भी নাই দেহি সব এটা মে কাঁঠালটা মে। তার পিছে এটাকে যখন এগুলা ভাজাই গেলেই, তার পিছে এদিকে দিয়ে দিলি কাঁঠালটাকে। আর এদিকে ভাজ ভুজাইকে হয়ে গেলে রেডি। তো মই যে সব আমি এখন মানে কাম করত হন, আর মই सबके रास्ते এরকম प्लेट में सबकर खातिर निकलाई दो, আর उ सबके खाइक दे दिलो। सबसे फास्ट মানে কিরকম লাগি, মানে ভাল से बनाए पाए ना। तो এদিকে फास्ट में काका के दे दो। किरको लागले काका खाई के, बताई दे मोर बनल। जे खाए वह पछताए, जे नहीं खाए वह पछताए। তো আজকে ভিডিও इतना। So bye bye, next video में फिर से লগ পাবো।